내 삶의 지도를 다시 그리는 법. 흔들리지 않는 뿌리를 만드는 시간. 여행을 떠날 때 반드시 필요한 물건 중 하나가 바로 지도이다. 지도를 잘 보고 계획을 짜면 여행은 한층 즐거워지며 목적지에 도달하는 과정 또한 명확해진다. 그러나 우리가 살아가며 마주하는 인생이라는 여행지에는 완벽한 지도가 존재하지 않는다. 때로는 전국을 한눈에 볼 수 있는 거시적인 지도가 필요하고, 때로는 내가 발을 딛고 있는 좁은 구역에만을 확대해 놓은 상세한 지도가 필요하다. 성공으로 가는 길은 낯선 땅을 걷는 여행과도 같다. 성공을 위한 플랜을 짜면 남들보다 빠르게 목적지에 도착할 수 있는 것은 자명한 사실이다. 하지만 많은 이들은 길을 잃었다고 느끼는 이유는 지도가 없어서가 아니라 이미 변해버린 지형지물을 위해서 낡은 지도를 붙잡고 있기 때문이다. 과거의 성공 방식이나 타인이 그려놓은 경로를 맹목적으로 따르는 것은 안개가 자욱한 절벽을 눈을 감고 걷는 것과 다름없다. 지도를 다시 그린다는 것은 현재의 나를 객관적으로 직시하는 것에 시작된다. 내가 지금 제대로 가고 있는 것인지, 아니면 나도 모르게 엉뚱한 쇳길로 빠지는 것이 아닌지 수시로 확인해야 한다. 방향을 잃지 않는 유일한 방법은 외부의 나침반이 아닌 내면의 북극성을 고정하는 일이다. 지도가 사라진 순간이야말로 진정으로 나만의 길을 개척할 수 있는 유일한 기회임을 깨달아야 한다. 플랜을 짤 때는 단기 목표, 중기 목표, 그리고 장기 목표로 세분화하는 것이 효율적이다. 첫 술에 배부를 수 없다는 것은 세상에 불변하는 이치이다. 온대한 꿈을 꾸는 것이 중요하지만 그 꿈에 압도당해 오늘 한 걸음을 내딛지 못한다면 그 꿈은 망상에 그치고 만다. 단기 목표는 일종의 벽돌이다. 벽돌 한 장은 작고 초라해 보일지 모르나 그 벽돌이 차곡차곡 쌓여 결국 성공이라는 거대한 성을 이룬다. 벽돌 한 장을 제대로 놓지 못하는 자는 결코 성벽을 세울 수 없다. 매일의 작은 성취를 우습게 여기지 말아야 한다. 오늘 내가 수행한 단기 목표 하나가 내일의 거대한 구조물을 떠받쳐주는 주춧돌이 된다는 사실을 기억해야 한다. 성공을 향한 걸음은 화려한 도약이 아니라 지루한 반복의 연속이다. 꾸준히 목표를 향해서 걸어야 하며 그 과정에서 발생하는 사소한 균열들을 끊임없이 보수해야 한다. 벽돌을 쌓는 손길이 정성스러울수록 완성된 선은 비바람에도 흔들리지 않고 단단함을 갖추게 된다. 조급함을 버리고 오직 내 손에 달린 벽돌 한 장에 집중하는 태도, 그것이 본질이다. 가면서 자주 방향을 확인해야 한다. 내가 지금 제대로 가고 있는 것인지, 엉뚱한 길로 빠지는 것은 아닌지 스스로에게 끊임없이 질문을 던져야 한다. 만약 의도치 않게 쇳길로 빠졌다면 그것을 실패로 정의하기보다 새로운 지형을 탐색하는 과정으로 받아들여야 한다. 지도에 표시되지 않는 길 위에서 우리는 때로 예상치 못한 샘물을 발견하거나 가장 빠른 지름길을 찾아내기도 한다. 단기 목표를 세밀하게 짜는 이유는 단순히 할 일을 나열하기 위함이 아니다. 그것은 불확실한 미래 속에서 내가 통제할 수 있는 최소한의 영역을 확보하는 행위이다. 세밀한 계획은 마음의 불안을 잠재우고 집중력을 높여준다. 흔들리지 않는 뿌리를 가진 나무는 폭풍 속에서도 자신의 위치를 지키듯 명확한 단기 목표를 가진 사람은 어떤 유혹이나 시련 속에서도 다시 자신의 궤도로 돌아오는 복인력을 가진다. 목표를 수정하는 것은 두려워하지 말아야 한다. 지형이 변한다면 지도를 수정하는 것이 지혜로운 여행자의 자세다.
고집스럽게 틀린 길을 고수하는 열정은 파멸로 이어질 뿐이다. 중요한 것은 목적지에 도달하겠다는 의지이며 그 수단과 경로는 상황에 따라 유연하게 변경될 수 있음을 인정해야 한다. 유연함이야말로 강인함 또 다른 이름이다. 성공으로 가는 길은 긴 호흡이 필요한 여정이다. 오랫동안 여행할 때는 여러 종류의 지도가 필요하듯 인생의 각 단계마다 우리에게 필요한 지혜와 전략도 달라져야 한다. 지도를 펼쳐들고 계획을 세웠다면 이제 필요한 것은 오직 실천뿐이다. 아무리 정교한 지도라도 그것을 들고 걷기 시작하지 않는다면 한 장의 종이뭉치에 불과하다. 성공이라는 성이 완성되었을 때 우리는 비로소 그 안에서 평화로운 안식을 취할 수 있다. 인어공주가 바다 거품을 변하기 전까지 자신의 운명을 향해 온몸을 던졌던 것처럼 우리 또한 각자의 불멸을 영혼을 위해 현실의 고통을 감내해야 하는 순간이 있다. 그러나 그 고통 끝에는 공기의 딸들이 얻었던 영원한 생명과 같은 성취의 기쁨이 기다리고 있을 것이다. 오늘 하루도 당신은 자신만의 지도를 그리기 위해 최선을 다했다. 목표를 향해 걷는 모든 발걸음은 결코 헛되지 않았다. 이제 잠시 지도를 접고 깊은 휴식에 들어가야 할 시간이다. 휴식은 멈춤이 아니라 다음 여정을 위한 정비이다. 내가 만일 태양이 떠오르고 당신은 다시 새로운 벽돌 한 장을 들고 당신만의 성을 쌓아 올릴 준비가 되어 있을 것이다. 평온한 마음으로 오늘을 마무리하라. 당신의 성공은 이미 시작되었다.